운동이 체크돼 있어가지고 많이 됩니다. 아, 내일이 제일 힘들 것 같은데. 뭐 세 분이 계시니까. 동계올림픽의 단꿈에 빠지며 모두가 깊이 잠든 새벽. 이병 헨리 이병 헨리 아, 쌤, 진짜 코 제대로 걸었어. 헨리 이병. 이런 나이 일어나야 너 때를 못 자. 벼랑간 잠꼬대로 간등성명되면 어떡하라는 거야. 지금 무엇은 또 이병 헨리. 또 있잖아. 이병 헨리. 제가 그랬습니까? 일어나 그냥. 부러운 정말. 무의식까지 이등병인 신병 덕에 잠기 밝은 수로 오빠가 잠을 설치는 사이 서서히 새로운 하루가 밝아옵니다. 자, 그거를 반으로 접어봐. 그렇지. 거기가 미완성이 돼도. 수로 오빠에게 배운 대로 곧잘하는 헨리. 이제 군인 다 됐네요. 그리고 여느 때처럼 체조로 몸을 풀고 아침밥을 맛있게 먹으며 특공부대에서의 마지막 날을 맞이합니다. 저 어제 이사 한 번 안 했으니까 저거 했대. 많이 했대. 막 용서를 비는데. 아니, 이 헨리가 죽었지. 그러면 이병 헨리. 또 있어. 그러면 이병 헨리. 이병 헨리 이병 헨리 원래 자퇴 안 하는 네가 그건 본인 모릅니다. 이병 헨리. 몇 번에 3번 들었어. 못 살리겠다니까. 큰일 나. 죽을 것 같으니까.